안녕하세요, 하우지 파파입니다. 오늘 저희가 예약한 곳은 삽교천 캠핑장 B사이트 B2입니다. 따뜻한 햇빛과 시원한 바람, 날씨가 정말 좋네요. 바람이 쌩쌩 불죠. 네, 오늘은 삽교 캠핑 왔어요. 맞아요, 유튜브 찍을 거예요. 130이었는데 구독자 100, 알아? 하우진 파파 구독자? 낭만 조개구이, 우리도 조개구이 먹으러 갈 거야. 갈 거예요? 뭐 저기 별빛 조개구이, 불타는 조개구이. 우리도 하나 골라서 가자. 뭐야, 지금 배놀이터인데? 배놀이터? 그래서 어디로 먹으러 가냐면요, 우리는 오늘 보경이네 갈 거예요. 메뉴 조합이 다양하더라고요. 드시고 싶은 세트로 고르시면 됩니다. 저희는 회와 칼국수가 포함된 조개구이 세트로 주문했어요. 오호, 조개 봐, 많네. 소라도 있네. 소라 하진아, 소라, 가리비. 여기 애기 소라도 있다 오잖아. 이거 너 거. 아니요. 아빠 근데 거기 안에는 콜라가 나와가지고 그 타는 거잖아요. 맞아요. 저렇게 잘 구우시네요. 밥 먹고 돌아와서 비눗방울 놀이 합니다. 이거 말고 이쁘게 뭐래? 저녁 메뉴는 삼겹살과 야끼토리입니다. 꼬치는 목살, 파닭, 껍질, 무릎 연골입니다. 처형도 일을 마치고 오셨어요. 개인적으로 저는 무릎 연골이 제일 맛있더라고요. 유진이 어디 갔니? 하진아, 고기 맛있어? 네. 유진아, 먹고 싶어? 네. 좀 이따 먹어. 이건 뭡니까? 데리야끼입니다. 닭꼬치입니까? 이건 파닭, 무릎 연골, 뭐지 하나는? 아, 다 맛이 다른 거야? 네, 맛이 다 다릅니다. 예, 알겠습니다. 하진아, 우진아, 마시멜로 먹자. 다음 주에 가지 않아, 거기? 이하진, 이유진, 손 닦고 오세요. 저희 왔습니다. 닦고 와야 돼요. 손부터, 만졌어요. 손부터 닦고 와. 안녕. 가까이 와야 돼, 아줌마. 어떻게 해야 되는 건데? 이거 그냥 해서 살살. 아, 내가 하는 거야? 해주는 게 아니라? 그럼 누가 해준대? 참네. 이 아줌마 웃기네. 나 누가 당연히 해? 해줘야지. 애들도 혼자 하는 거 못 봤어? 그지? 우진아 더 담가야 될 것 같은데. 우진아 더 담가야지. 불이 약하니까. 저는 약 한 달간 매주 토요일 밤 9시 드론쇼가 있습니다.
캠핑장에서도 아주 잘 보입니다.